నమస్తే, అందరు బాగున్నారా? ఈరోజు మా ఆఫ్టర్ స్కూల్ రొటీన్ చూపిస్తాను. యాక్చువల్లీ కిడ్స్దే ఎక్కువ ఉంటుందండి. పిల్లలతో ఎలా ఉంటుంది ఏంటి అనేది ఇవాళ చూపించబోతున్నాను. అయితే నేను పిల్లల కోసం ఫస్ట్ ఇంటికి రాగానే ఒక మంచి స్నాక్ చేద్దాము అనుకున్నాను. దానికోసం కార్న్ పొటాటో 2 కలిపి బాయిల్ చేస్తున్నాను. ఇది కిడ్స్ స్కూల్ నుంచి ఇంటికి వచ్చిన తర్వాత వాళ్ళకి చేసి ఇవ్వండి. సాస్తో ఇస్తే సూపర్గా ఉంటాయి, టేస్ట్ కూడా. ఇవి వచ్చేసి కార్న్ పొటాటో కబాబ్స్ అంటారు. ఫస్ట్ అయితే అవి వచ్చేలోపు నేను బాయిల్ చేసి పెడదాము, వాళ్ళు వచ్చిన తర్వాతనే చేద్దాము అనుకున్నాను. నేను 1.5 కప్పు తీసుకున్నానండి ఇవి. కాకపోతే మీకు ఇద్దరు అండ్ ఫ్యామిలీలో అందరూ తినాలనుకుంటే తక్కువ వస్తాయి. ఒక ఆలు వేసాను, నా దగ్గర ఆలు అయిపోయాయి, ఒక్కటే ఉంది, అందుకే అదొక్కటి వేసేసాను. ఇంకా కొంచెం ఎక్కువ యాడ్ చేసినా కూడా కార్న్ కానీ పొటాటో కానీ బాగుంటుంది టేస్ట్, అండ్ కొంచెం క్వాంటిటీ ఎక్కువ వస్తుంది. లేకపోతే ఇవి ఒక్కొక్కరికి 4 అలా వస్తాయి అంతే. దీన్ని 3 to 4 విజిల్స్ పెట్టుకుంటాను. మెత్తగా ఉడికిపోయినా పర్వాలేదు, ఎలాగో గ్రైండ్ చేస్తాం కాబట్టి. సో అది నేను విజిల్స్కి పెట్టేసి ఏం చేస్తున్నానంటే బట్టలు పొద్దున వాషింగ్ మిషన్కి వేసాను, అవి డ్రయర్కి వేసేస్తున్నాను. నేను కొంచెం నిదానంగానే వేస్తాను అనమాట, ఎప్పుడు గుర్తొస్తే అప్పుడు. మెయిన్లీ నైట్ పడుకునే ముందు బట్టలన్నీ వాషింగ్ మిషన్కి వేసి ఆ తర్వాత డ్రయర్కి వేస్తాను. సో దట్ నైటే ఆ పని అయిపోతుంది కదా, మళ్ళీ నెక్స్ట్ డే అలాగ మడత పెట్టుకోవచ్చు అని చెప్పేసి. ఇందాక ఆ బకెట్ ఎందుకుందంటే నేను వైట్ షర్ట్స్ ఏవైనా కానీ టీ షర్ట్స్ వైట్ క్లాత్స్ ఏవైనా ఉంటే వాటిని నేను హ్యాండ్ వాషే చేస్తానండి, మిషన్ వాష్ అస్సలు చేయను. కొన్నే ఉంటాయి, ఇంత దానికి మిషన్ ఎందుకు వేయాలే అనిపిస్తుంది. హ్యాండ్ వాష్ చేస్తే నాకు కొంచెం సాటిస్ఫైయింగ్గా అనిపిస్తుంది అనమాట. ఏమైనా మరకలు అవి పడినా కూడా క్లీన్ చేసుకోవచ్చు అని చెప్పేసి. డ్రయర్లోకి వేసిన తర్వాత యూజువలీ నాది హెవీ డ్యూటీ అన్నా ఉంటుంది, లేకపోతే నార్మల్కైనా ఉంటుందండి. రెండిట్లోనే ఎక్కువ పెడతాను. క్విక్ డ్రై అయితే ఏమైనా తక్కువ ఉన్నాయి అనుకోండి, దానికి క్విక్ డ్రై పెట్టేస్తాను అంతే. సో ఇది వచ్చేసి 1.5 hour నడుస్తుంది నార్మల్లో పెడితే. అదే హెవీ డ్యూటీలో పెడితే దగ్గర 2 hours నడుస్తుంది. ఇక నెక్స్ట్ నేను కంటిన్యూ చేయబోయే ముందు మీకు ఒక మంచి శారీ చూపిస్తాను. ఇది వచ్చేసి నేను అన్విత కలెక్షన్స్లో తీసుకున్నాను. నేను ఇన్స్టాగ్రామ్లో ఫాలో అయ్యే వాళ్ళకి ఆల్రెడీ తెలిసే ఉంటుంది. సో ఇది మనకి సాఫ్ట్ బెనారసి సిల్క్ కలంకారీ బ్లాక్ ప్రింట్ వచ్చి ఉంటుంది. నా దగ్గర కలంకారీ ఇంతవరకు ఒక్కటి కూడా లేదు, ఇదే ఫస్ట్ డిజైన్ అండి నేను తీసుకున్నదైతే. ఈ చాలా రోజులు ఎందుకు తీసుకొని అప్పుడొకటి చూపిస్తూ ఉంటారు మీకు, మీ అందరికి కూడా నచ్చుతుంది కదా. శారీస్ అయితే బాగున్నాయి కదా అని చూపిస్తున్నాను. ఈ శారీ ప్రైస్ వచ్చేసి 2000 రూపీస్ ఉందండి. అండ్ నేను అన్విత కలెక్షన్స్ నుంచి చాలా శారీస్ చూపిస్తూనే ఉంటాను మీకు. ఇది కూడా వన్ ఆఫ్ మై మోస్ట్ ఫేవరెట్ శారీ. డిస్క్రిప్షన్లో నేను మీకు అన్విత కలెక్షన్ పేజ్, ఇన్స్టాగ్రామ్ డీటెయిల్స్ అన్నీ కూడా పెడతాను, మీరు అక్కడ చెక్ చేసి మీకు కావాలంటే పర్చేస్ చేసుకోవచ్చు. ఇక చూసారా, వాషింగ్ మిషన్ వేసే లోపే నాకు మెసేజ్ వచ్చింది బస్ దగ్గరలో ఉంది అని చెప్పి. వెళ్ళి పిక్ చేసుకొని రావడమే, మాకు దగ్గరనే ఉంటుందిలేండి. ఎందుకు సాక్స్ దాంట్లో వేసావా డస్ట్బిన్లో? మాస్క్ ఇక్కడ ట్రాష్ ఉంది కదా, అందులో వేయాలి. సరే, జాకెట్ ఇప్పేసి. వాట్ ఈస్ యువర్ నెక్స్ట్ డ్యూటీ? My next duty is to wash my hands. And then change your dress. Change your dress, okay? తర్వాత జాకెట్ తీసేసి ఇక్కడ నేను లోపల పెడతాను. నేను లోపల పెడతాను అంతయా. హ్యాండ్ వాష్ చేసుకొని రాపో. తర్వాత సాక్స్ కూడా తీసేయాలి కదా మరి. బాక్స్ చెక్ చేద్దామా? తిన్నావా అంతా? ఏం తినలేదు? బ్రెడ్ న్యూటెల్లా అయితే తిని ఉంటావు కదా బాగా. పెరుగన్నం అయితే తినవు కదా. సరే, అది వాషింగ్ మిషన్లో అయిపో సాక్స్. ఇక్కడ నాకు ఇవ్వు. గో, హ్యాండ్ వాష్ చేసుకొని డ్రెస్ చేంజ్ చేసుకోపో. స్కూల్ నుంచి రాగానే ఇది అపి డ్యూటీ. రాగానే వాడు సాక్స్ అవన్నీ తీసేసి డ్రెస్ చేంజ్ చేసుకొని హ్యాండ్ వాష్ చేసుకుంటాడు ఫస్ట్, తర్వాత డ్రెస్ చేంజ్ చేసుకుంటాడు. మాస్క్ అయితే అస్సలు తీయడండి. స్కూల్లో మాకు వాళ్ళ టీచర్ పిక్స్ అవి పంపిస్తూ ఉంటారు కదా, మాస్క్ అలానే పెట్టుకొని ఉంటాడు, అస్సలు తీయడు. వేరే కిడ్స్ తీసేసి నాకు కూడా వీడు మాత్రం తీయడు. అండ్ మేము చెప్పి పంపిస్తాం అదే పనిగా, అసలు తీయకున్నా మాస్క్ అని చెప్పేసి అలానే పెట్టుకొని ఉంటాడు. అవి యూనిఫామ్స్లో ఒకటి వైట్ టీషర్ట్ ఉంటుంది, అది వేసుకున్న ప్రతిసారి నాకు భయం, వాడు ఎక్కడ గలీజ్ చేసుకొని వస్తాడో అని. అలాంటి వైట్ అంటేనే నాకు చాలా భయం అండి, మెయింటెనెన్స్ కష్టమని.
మరి అక్కడ చెప్పడానికి ఏంటి? ఇదేంటి చెప్పు. Put. మరి ఇదేంటి? Red. ఇదేంటి? Good. ఇదేంటి? After. ఇదేంటి చెప్పు. For. ఇదేంటి? Or. సరిగా చూడు. Our. మరి ఇవన్నీ ఇంట్లో చదువుతావు, స్కూల్లో చెప్పడానికి ఏంటబ్బు? స్కూల్లో చెప్తేనే కదా మార్క్స్ వచ్చేది. ఇక్కడ ఇంత బాగా చెప్తున్నాడా, స్కూల్లో ఆ వర్డ్స్ చెప్పలేదని వాళ్ళ టీచర్ హైలైట్ చేసి పంపించింది, ఆ వర్డ్స్ సరిగా గుర్తుపట్టట్లేదు అని. అవి ఎప్పుడు ఇంత, ఇంట్లో అయితే కరెక్ట్గా చెప్తాడండి, స్కూల్లో మాత్రం ఆ వర్డ్స్ ఏవైతే బాగా చెప్తున్నాడు అనుకున్నామో అవే చెప్పుకోకుండా వస్తాడు. వాళ్ళ టీచర్ ఏమో ఈ వర్డ్స్ సరిగా చదవలేదు అని చెప్పి మళ్ళీ మాకు నోట్ పంపిస్తుంది. వచ్చాక హోంవర్క్ ఫినిష్ చేయించాను. అభికి చాలా సింపుల్గానే ఉంటుంది. అది చేసిన తర్వాత పండు రావడానికి కొంచెం టైం ఉంటుంది. అభికి పండుకి 1/2 అవర్ గ్యాప్ ఉంటుంది. ఈలోపు నేను ఏం చేశానంటే కార్న్ని తీసి నేను మిక్సీ జార్లోకి వేసుకున్నాను, పెద్ద జార్లోకి వేసుకున్నాను. ఫస్ట్ స్మాల్ దాంట్లోకి వేసుకున్నాను, తర్వాత బిగ్ జార్లోకి వేసుకున్నాను. ఈలోపు పండు కూడా వచ్చేసింది. పండుకి అభికి ఏంటంటే ఇద్దరికి స్మార్ట్ ట్యాగ్ అలర్ట్స్ అని ఉంటాయి. వాళ్ళు వచ్చే ముందు మనకు మెయిల్ వస్తుంది అండ్ దాంతోపాటు మెసేజ్ కూడా పంపిస్తారు, బస్ ఈ టైంకి వస్తుంది అని చెప్పేసి మనం హ్యాపీగా వెళ్ళి పిక్ చేసుకొని రావచ్చు. అలా పండు వచ్చి హ్యాండ్ వాష్ అవన్నీ చేసుకుంటుంది. తర్వాత నేను ఇక్కడ మిక్సీకి గ్రైండ్ చేశాను ఈ బ్యాటర్ని. సో ఇది నేను ఒక బౌల్లోకి తీసుకుంటున్నాను. దీంట్లోకి నేను పొటాటో కూడా ఆల్రెడీ ఉంది కదా, దాన్ని పీల్ చేసేసి దీంట్లోకి వేసేస్తాను. వేసి అలా మెత్తగా అయిందండి, చాలా మెత్తగా అయింది. ఇలా అయితే మనకి చేసుకోవడం కూడా చాలా ఈజీ అవుతుంది కెబాబ్స్. నా దగ్గర పొటాటో మ్యాషర్ ఉంది కదా, దాంతో ఇలా ఒత్తేసేసరికి ఈజీగా మొత్తం అంతా మ్యాష్ అయిపోయింది. సో దీంట్లోకి ఇప్పుడు నేను కొంచెం పెప్పరు, ఉప్పు, కారం, ఏవైనా గరం మసాలా ఇలాంటివి ఏవి కావాలన్నా కూడా యాడ్ చేసుకోవచ్చు. మీరు ఎక్స్ట్రా స్పైసెస్, కార్న్ఫ్లేక్స్ ఇంకా ఏవి కావాలన్నా వేసుకోవచ్చండి. ఆ తర్వాత దీంట్లోకి నేను కొంచెం రైస్ ఫ్లోర్, కొంచెం ఒక 2 స్పూన్స్ రైస్ ఫ్లోర్, 2 స్పూన్స్ శనగపిండి వేస్తున్నాను. ఇవి వేయడం వల్ల మనకు స్టిక్కీగా ఉంటుంది, ముద్దలాగా అవుతుంది అన్నమాట ఆ పిండి అనేది, మనం చేసుకునేది. సో దీంట్లోకి నేను ఉప్పు, కారం, కొంచెం కొత్తిమీర అండ్ ఆనియన్స్, టొమాటోస్, క్యారెట్స్ కూడా యాడ్ చేశానండి నేనైతే. ఇంకా మీరు బీట్రూట్ ఏ వెజిటేబుల్స్ అయినా యాడ్ చేయొచ్చు. ఎలాగో డీప్ ఫ్రై చేస్తున్నాం కాబట్టి పిల్లలకైతే కనీసం ఇలా అయినా కొంచెం హెల్తీగా ఉంటుంది. ఎక్సెప్ట్ డీప్ ఫ్రైయింగ్, మిగతాదంతా హెల్తీనే కదా. సో మీకు కావాల్సిన వెజిటేబుల్స్ వేసుకోవచ్చు ఏవైనా కానీ. సో వీటిని బాగా కలిపేసి నేను ఒక 2 స్పూన్స్ ఆయిల్ కూడా వేసేసి నేను తడిపానండి. తడిపి కొద్దిసేపు పక్కన అలా పెట్టేసి ఆ తర్వాత ఆయిల్ పెట్టాను. స్టవ్ మీద ఆయిల్ పెట్టేసి, ఆయిల్ మీడియం ఫ్లేమ్లో మాత్రమే ఉండాలి. మరీ హై ఫ్లేమ్లో పెట్టుకున్నామే అనుకోండి లోపల అస్సలు వేగదు, పచ్చి పచ్చిగా ఉంటుంది. సో కొంచెం చేతిలోకి ఆయిల్ తీసుకొని ఇలా చిన్న చిన్న షేప్స్, మీకు ఏ షేప్స్ అయినా తీసుకోవచ్చు. లైక్ టిక్కీ షేప్లో చేసుకోవచ్చు, వడల షేప్లో చేసుకోవచ్చు, లేదంటే ఇలా ఓవెల్ షేప్లో చేసుకోవచ్చు. మీకు ఎలా అనిపిస్తే అలాగా కొంచెం చిన్నగానే చేసుకోండి. నేను ఫస్ట్ పెద్దగా చేశాను కానీ తర్వాత నాకు ఎందుకో మందంగా అనిపించాయి, అందుకే చిన్నగా చేసేసాను. మళ్ళీ అవి తీసేసి మళ్ళీ చేశాను. సో అది కొంచెం చూసుకొని చిన్న చిన్న సైజ్గా చేసుకోండి. మరీ మందంగా చేసుకుంటే లోపల ఫ్రై అవ్వవు అన్నమాట అంత త్వరగా, అంతే, ఇంకేం రీజన్ లేదు. సో వీటిని ఆయిల్లో డీప్ ఫ్రై చేసేసుకోవాలి. ఇలా కాకుండా అండ్ నేనేం చేశాను తెలుసా, నేను ఇంత డీప్ ఫ్రై ఉంటే నాకు చూడడానికి కూడా భయం అవుతుంది. అందుకే నేను టిక్కీలాగా చేసుకున్నాను. అవి కూడా చాలా చాలా టేస్టీగా ఉంటాయండి. బట్ ఎంతైనా డీప్ ఫ్రైడే కదా, పిల్లలైతే తినరు కదా అని చెప్పి ఇలా చేస్తున్నాను డీప్ ఫ్రైని. మా ఆయన కూడా అస్సలు తిన్నాడు టిక్కీలు కిక్కీలు అంటే, ఇలాంటివి అయితే తింటాడు, డీప్ ఫ్రై అయితే తింటాడు. సో వాళ్ళ కోసం ఇలాగ డీప్ ఫ్రై చేశాను. నేను ఇలాంటి చిన్న చిన్నవి అయితే వేస్తాను కానీ ఆయిల్లో డీప్ ఫ్రై అంటే పూరీలు, వడలు చేతికి స్టిక్ అవుతూ ఉంటాయి కదా, అలా వడలు ఆయిల్లో డ్రాప్ చేయడం అంటే కొంచెం భయం అండి. అప్పుడప్పుడు మా ఆయనకి సర్ప్రైజ్ ఇద్దామని చెప్పి నేనే చేస్తుంటాను. ఆ లోపే ఆయన వాసన వచ్చి కిందికి వస్తారు, ఏదో చేస్తున్నావు కదా అని. ఇక్కడ చూసారా ఆల్మోస్ట్ గోల్డెన్ కలర్లోకి చేంజ్ అయిపోయింది. ఇంకొంచెం మంచి కలర్ వచ్చేంత వరకు చేసుకొని ఫ్రై చేసుకొని మీడియం ఫ్లేమ్లోనే, లో టు మీడియంలోనే పెట్టుకోండి. అలా చేసుకొని మనం తీసేసుకుంటే సరిపోతుంది. అండ్ ఒకవైపు చూసారా నేను టిక్కీలు చేసుకుంటున్నాను. నేను జస్ట్ 2 చేసుకుంటున్నాను అండి, వెరీ హెల్తీనే ఇది కూడా, అందుకే నేను జస్ట్ 2 చేసుకుంటున్నాను. సో ఇలా వచ్చాయి ఫైనల్లీ, బాగున్నాయి కదా, సూపర్ టెంప్టింగ్గా ఉన్నాయి కదా, టేస్ట్ కూడా చాలా చాలా బాగుంటాయండి. దీన్ని సాస్తో తిన్నారంటే పిల్లలకి మాత్రం చాలా బాగా నచ్చుతుంది. ఇంకా పిల్లలకి నచ్చింది అంటే పెద్దవాళ్ళకి ఆటోమేటిక్గా నచ్చుతుంది కదా.
ఈ మధ్య కొత్త కొత్త రెసిపీస్ అన్నీ ట్రై చేస్తున్నాను. అవన్నీ కూడా మీ అందరితో షేర్ చేస్తున్నాను. ఇవన్నీ ఆఫ్టర్ స్కూల్ స్నాక్స్ అనుకోవచ్చు. అండ్ అపెటైజర్ లాగా ఏదైనా పార్టీ ఉందనుకోండి, అపెటైజర్ లాగా ఇది హ్యాపీగా వాడుకోవచ్చు. అందరూ ఇష్టంగా తింటారు. నేను కూడా సాస్తో తిన్నాను. కొంచెం టిక్కీస్ లాగా చేసుకున్నాను. అండ్ టేస్ట్ ఎలా ఉందో అవి పాపం వేడివేడిగా తింటున్నాడు. వాడి మూతి కాలింది అక్కడ. ఎలా ఉందో వాళ్ళే చెప్తారు. మామూలుగా ఉండదు మరి మనతో. టేస్ట్ బాగున్నాయా? ఇంకొచ్చి చేసింటే బాగుండేది కదా. ఎలా వస్తాయి ఏమో అని ఎక్కువ చేయలేదు. చూసారా, అందరూ బాగా ఎంజాయ్ చేశారు ఈవినింగ్ స్నాక్స్ని అయితే. 4:30కి అంతా మా స్నాక్స్ కూడా అయిపోయాయి. 4:35 అయిపోయిందిలేండి. ఆ తర్వాత వీళ్ళకి కొంచెం రైటింగ్ ప్రాక్టీస్ చేస్తూ ఉన్నాను. దీని గురించి అయితే నేను సపరేట్గా మళ్ళీ మీ అందరితో మాట్లాడతాను. ఎందుకంటే పిల్లలకి హ్యాండ్ రైటింగ్ అనేది వెరీ ఇంపార్టెంట్. ఎలా నేర్పించవచ్చు అనేది నేను మళ్ళీ మీ అందరితో తప్పకుండా షేర్ చేస్తాను. ఈరోజు ఇద్దరికి పెద్ద హోంవర్క్ ఏం లేదు. అవి ఏంటంటే ఇంటికి రాగానే ఐప్యాడ్లో కొన్ని లెసన్స్ ఉంటాయి, అవి చదివేస్తాడు. పండుగ అది కూడా ఉండదు. 6 ఫింగర్ గ్యాప్ ఇచ్చి 6 SIX 6 I. ఒక్కోసారి అసలు హోంవర్క్ ఏం ఉండదు. అలాంటప్పుడు ఇలాగ నేనే ఏదో ఒకటి చెప్తూ ఉంటానన్నమాట. అంటే నేనే కొన్ని మ్యాథ్ ప్రాబ్లమ్స్ ఇవ్వడమా, లేకపోతే ఇలాగా ఏవో ఒకటి చేస్తూ ఉంటానండి. వాళ్ళకి ఏదో ఒక రకంగా ఎంగేజ్ చేస్తూ ఉండాలి కదా, అందుకోసం. ఇలా చదివించిన తర్వాత ఆల్రెడీ టైం 6 అయిపోయింది. నాకు ఒక డాక్టర్ అపాయింట్మెంట్ ఉన్నింది. ఏమైందంటే నా లిప్స్ స్వెల్ అవుతున్నాయి ఈ మధ్యన. నాకు వేడి బాగా చేసింది, అందుకోసమని ఒక 4 డేస్ నుంచి అలానే అవుతుంది. ఎందుకైనా మంచిది డాక్టర్ దగ్గరికి వెళ్దాము అని చెప్పేసి అర్జెంట్ కేర్కి వెళ్ళాము. అక్కడికి వెళ్ళగానే ఏం లేదని చెప్పేసి స్టెరాయిడ్స్ ఇచ్చారనమాట. లైక్ నార్మల్ వైరస్ ఇన్ఫెక్షన్ అయినట్టు ఉంది, స్టెరాయిడ్స్ తీసుకోండి ఏం కాదు అని చెప్పేసి అది చెప్పి పంపించారు. అర్జెంట్ కేర్కి వెళ్ళాం దానికోసమని. ఎందుకంటే ఇక్కడ ఈ అపాయింట్మెంట్స్ అంత ఈజీగా దొరకవండి. డాక్టర్ అపాయింట్మెంట్ కావాలంటే చాలా రోజులు వెయిట్ చేయాల్సి వస్తుంది. బట్ నాకు తినడానికి ఏమైనా స్పైసీగా తినడానికి చాలా ప్రాబ్లం అవుతుంది. స్పైసీగా ఇన్ ద సెన్స్ పప్పు అలాంటివి తినాలన్నా కూడా ఇబ్బందిగా అనిపిస్తుంది. కారం తగ్గితే అంతే, ఇంకా నేను పైకి కిందకి ఎగురుతున్నా అంత ఉంది. ఇక టైం వచ్చేసి 6:30 అవుతుంది. అప్పటికే సన్సెట్ అవుతూ ఉంది. మా ఆయన అద్దంలో నుంచి ఎంత బాగా కనిపిస్తుందో అని చెప్పేసి ఆయన ఇంట్రెస్ట్తో తీశారనమాట. సో ఇంటికి వచ్చిన తర్వాత 6:30 to 7:30 నాకు వర్కౌట్ ఉంటుంది. వర్కౌట్ ఫినిష్ చేసుకున్నాను. పిల్లలకి డిన్నర్ అయిపోయింది. లైక్ డిన్నర్ దీని తర్వాత లేదంటే మా ఆయనైనా చేయిస్తారు. ఏదో ఒకటి చేస్తూ ఉంటాను నా క్లాసెస్ని బట్టి. సో నేనైతే ఇక్కడ వర్కౌట్ ఫినిష్ చేశాను. స్ట్రెచెస్ చేస్తూ ఉన్నాను. సో నాకు ట్రైనర్ ఉన్నారు, నేను మళ్ళీ చెప్తానులేండి దీని గురించి కూడా డీటెయిల్స్ అన్నీ కూడా. అండ్ రెసిపీస్ అడిగారు కదా చాలామంది, అవన్నీ కూడా నేను షూట్ చేస్తున్నానండి. కొంచెం టైం ఇచ్చారు అంటే అన్నీ చూపిస్తాను మీకు. ఏం నేర్చుకున్నారు? మ్యూజిక్ క్లాస్లో నేర్చుకున్నారా? మేము మ్యూజిక్ క్లాస్కి వెళ్ళావు కదా, అప్పుడు వచ్చాము మేము స్కూల్కి ఈరోజు. It was parents teachers meeting. Can I listen to my song? Yes. Sing a song. Full song paadu. First thing, Texas, Texas. Texas, oh Texas, we will protect you. Oh Texas, keep you brave and strong. ఇది do re mi fa. నువ్వు చెయ్యి వాడికి. నువ్వు చేయి నాన్న. నువ్వేం నేర్చుకున్నావు చూపి. నేను 2 songs నేర్చుకున్నా. షో. ఫస్ట్ ఏదో ఒక చూపి. ఒకటా? Mi mi so fa mi do re, mi mi so do ti so, mi mi so fa mi do re, mi mi so do ti so, so do do, so do do, so fa mi re re, so do do do. ఏం పాడరు అది? Well, actually,
వర్డ్స్ ఉన్నాయి కాకపోతే ఇంకా వర్డ్స్ నేర్చుకోలేదు. వెరీ నైస్. ఈరోజు కొన్ని వర్డ్స్ పాడు. ఓ టెక్సస్, ఓ టెక్సస్. మీ అక్క నీ ఏజ్లో ఉన్నప్పుడు ఒక పాట పాడుతుండే, ఎమ్మి ఎమ్మి వాఫుల్స్, ఎమ్మి ఎమ్మి వాఫుల్స్ అని. అలాగా నువ్వు ఓ టెక్సస్, ఓ టెక్సస్ అని నువ్వు నేర్చుకున్నావా? ఏం పాటలోరా మీవన్నీ? ఎమ్మి ఎమ్మి వాఫుల్స్. అవును, అలానే చేసింది. నేను కూడా బాగా నవ్వాను. సేమ్ నీ ఏజ్ ఉన్నప్పుడే నేర్చుకుంది అక్క కూడా. I have that videos somewhere. Yeah. చూపిస్తావా? అలా వదిలి 8 కంతా పడుకునేసారు. అదన్నమాట వీళ్ళ రొటీన్. 8:15కి పడుకున్నారు. సో ఈ వీడియో అయితే ఇంతటితో ఏం చేస్తాను. బ్రష్ చేసుకొని పడుకుంటారండి నైట్ పడుకునేటప్పుడు. సో థ్యాంక్ యూ సో మచ్. నచ్చినట్టయితే లైక్ చేయడం అసలు మర్చిపోకండి. అండ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోలేదంటే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. హ్యావ్ ఎ గుడ్ డే. బాయ్.